เบิ่งอะโวคาโดครับมื้อนี้ มาเบิ่งหน่วยที่มันใหญ่เนาะครับ มันสิดกขนาดใดให้พี่น้องเบิ่งนำต้นนะครับ นี่ครับ ด้านบน มันจะมืดหน่อย เบิ่งว่ามันดกส่ำใดเนาะพี่น้องเนาะ ยามย่างอยู่ มีแต่หน่วยมันเลยครับ ด้านบน ดูตรงรอบๆ นะครับเนาะ ว่ามันดกบ่ ลูกยังบ่ส่ำกันนะ บางลูกก็ยังน้อยๆ บางลูกก็เลย ใกล้ๆ ลูกที่มันก่อนมันก็ส่ำกำปั้นแล้วก็มีครับ ด้านบนสูง อู้ ทางสูงพุ้น